తెలుగు రాష్ట్రాల్లో వర్షాలు, ఈదురుగాలులు పలు పంటలకు తీరని నష్టాన్ని కలిగించాయి. ప్రధాన ఆహార పంటలైన వరి, మొక్కజొన్నలు ఈ వర్షాల బారిన పడ్డాయి. నష్టాన్ని తగ్గించుకునేందుకు, చీడపీడలను నివారించుకునేందుకు తగిన సస్యరక్షణ చర్యలు చేపట్టాలంటూ సూచనలిస్తున్నారు ఆచార్య ఎన్జీ రంగా వ్యవసాయ విశ్వవిద్యాలయం, పార్వతీపురం మన్యం జిల్లా రస్తకుంటబై కృషి విజ్ఞాన కేంద్రం శాస్త్రవేత్త డాక్టర్ ఎస్ స్రవంతి. వరి పెరుగుదల దశలో ఉంటే, అంటే దుబ్బు చేసే దశలో ఉంటే ఇప్పుడు ముంపు నీటిని త్వరగా బయటికి పంపించాలి. ఎక్కువగా పాంపొడ తెగులు వచ్చే అవకాశం ఉంది కాబట్టి దీని నివారణకు హెక్సాకొనజోల్ 2 ml లేదా వాలిడామైసిన్ 2 ml లేదా ప్రొపికొనజోల్ 1 ml దీన్ని 1 లీటర్ నీటికి కలిపి పిచికారీ చేసుకోవాలి. ఈ వర్షాలు వరుసగా వచ్చి తర్వాత మళ్ళీ ఎండలు ఎక్కువ వచ్చినట్టయితే ఆవిరి వాతావరణం ఏర్పడుతుంది పొలంలో. కాబట్టి సుడిదోమ వచ్చే అవకాశం ఉంది. ఈ సుడిదోమకి మనము ఎసిఫేట్ 1.5 గ్రాములు లీటర్ నీటికి కలిపి పిచికారీ చేసుకోవాలి. అదేవిధంగా ఈ వరద ఎక్కువ అవడం వలన కొంత మేరకు పోషకాలు వాటితో పాటు వెళ్ళిపోయే అవకాశం ఉంది కాబట్టి పైపాటుగా ఎరువులను అదనంగా ఎకరాకు 25 కేజీల యూరియా, 15 కిలోల ఎంఓపి వేసుకోవాల్సి ఉంటుంది. మొక్కజొన్న ఈ 4-5 రోజులకు కురిసిన వర్షాలకు చాలా దగ్గరలో కోత దశలో ఉంది కాబట్టి చాలా వరకు నష్టం కలుగుతుంది దీనివల్ల. ఇప్పుడు కోత దశలో ఉంటే వర్షం పూర్తిగా తగ్గిన తర్వాత కోత కోసుకోవాలి. తెగులు వచ్చే అవకాశం ఉంటుంది కాబట్టి తెగులుకు నివారణకు హెక్సాకొనజోల్ స్ప్రే చేసుకోవాలి. కోత దశ తర్వాత కళ్ళెం మీద ఆరేసే స్టేజ్లో ఉంటే ఈ కండెలను కుప్పలు కుప్పలుగా పోయకుండా దీని మీద టార్ప్లిన్ కప్పుతుంటారు చాలామంది. అసలు టార్ప్లిన్ కప్పకుండా గాలి బాగా తగిలేలాగా కళ్ళం మీద ఆరబెట్టుకోవాలి. మొలక శాతం వచ్చే అవకాశం ఉంది కాబట్టి ఉప్పు ద్రావణాన్ని 5% లీటర్ నీటికి 50 గ్రాముల ఉప్పు కలిపి ఈ ఆరబెట్టిన కండల మీద చల్లుకుంటే ఈ మొలక రాకుండా మనం కండల్ని కాపాడుకోవచ్చు.